วินาทีรายการซูเปอร์เทนออนแอร์ น้องธิดาลาว ดีใจกระโดดโลดเต้น แต่บ่กล้าเบิ่งบ่กล้าดูตนเอง เพราะว่าอายคนอื่นเขา ว่าซั่นเด้ ทั้งที่ทั้งบ้านศรีวิไลนั่งจุกกันเป็นแถวเป็นแถวเป็นกลุ่มเป็นกลุ่ม พากันเบิ่งแล้วก็ยิ้มไป ทักทายสบายดีเอฟซีทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ตอนเช้าๆ เฮายังมาติดตามการเคลื่อนไหว เกี่ยวกับน้องธิดาลาวไปออกรายการซูเปอร์เทน ท่านผู้ชม เอฟซี แฟนคลับ หลายคนก็จะได้เห็นเนื้อในใจความ ภาพบรรยากาศอยู่ในรายการเป็นที่เรียบร้อยแล้วล่ะ แต่ทุกคนยังบ่ได้เบิ่งวินาทีที่รายการออนแอร์ และความรู้สึกของครอบครัวศรีวิไล โดยเฉพาะคือน้องธิดาลาวจะมีความรู้สึกคือแนวใด อาการของน้องเป็นแนวใดเนาะ คลิปนี้จะมีคำตอบ ทุกคนฮู้บ่ว่าในช่วงขณะที่น้องธิดาลาวฮู้ข่าวๆ และเวลานาทีมาฮอดมาถึง คือน้องบ่กล้าเบิ่งตนเองเลย คือทั้งพ่อทั้งแม่ครอบครัวศรีวิไลพากันจับมือถือคนละเครื่อง นั่งอยู่คนละแจ นั่งอยู่เดิ่นหญ้า แล้วก็พากันเปิดเบิ่ง คือน้องบ่กล้ามาเบิ่งตนเองแหม คืออาย มีความรู้สึกเขินอาย ตอนที่ไปออกรายการมีการฮ้องฮอกฮ้องไห้ มีการแสดงอาการต่างๆ นานา แล้วบาดเนี่ยมาอยู่นอกจอ มาอยู่นอกรายการ แนมเบิ่งตนเอง อยู่ในมือถือ อยู่ในโทรทัศน์ มันรู้สึกเขินอาย บ่กล้าเบิ่งตนเอง แต่ถามว่าน้องดีใจบ่ น้องมีความดีอกดีใจ เห็นน้องกระโดดโลดเต้น ท่านผู้ชม มื้อวานนี้ก็กลายเป็นบรรยากาศตอนช่วงแลงๆ ของครอบครัวไป ทั้งพ่อทั้งแม่เบิ่งแล้วก็ยิ้มไป ฮอดช่วงโศกช่วงเศร้าก็โศกเศร้าไป ทั้งพ่อภูแม่เพิ่ง มีเอื้อยไอ เอื้อยปรารถนา แล้วก็มีผู้ใด ไอเคบ่ หรือว่าตาหวังคนหนึ่งเนาะ สำหรับน้องธิดาลาวก็บ่กล้าเบิ่ง หนีไปอยู่คนเดียว ขี่รถซาคนเดียวพุ้น บ่กล้าเบิ่ง รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป เดี๋ยวนะ ฉันจะไห้ด้วยแหละตอนนี้นะ เอาจริงนะ ตอนนี้ ทำไมน้ำตาฉันจะแตกอ่ะ ไม่จริงหน่อยนะว่าคนเบิ่งกัน เพราะว่าตากับยายเป็นคนเลี้ยงหนูตั้งแต่เด็กค่ะ เป็นพี่แอนอรดีค่ะ ทำไมล่ะครับ ทำไมถึงชอบพี่แอนครับ เพราะว่าพี่แอนอรดีกตัญญู เวลาสอนก็ตั้งใจฟังแล้วก็ตรงต่อเวลาค่ะ อย่าถ่ายหนูสิ จริง ความฝันที่อยากได้กลับไปคืออะไรลูก คือชุดนักร้องค่ะ อ๋อ เอาล่ะ วันนี้พร้อมหรือยังคะลูก พร้อมค่ะ ถ้าพร้อมแล้ว เอาให้เบิ่งช่วงนี้ก่อน เดี๋ยวมาเบิ่งน้องธิดา นี่มาเลย ทุกคน นี่บ่ผู้อยู่ในจอเมื่อกี้ แม่นผู้นี้อยู่บ่ ฮะ เสือกับดาบ แม่นบ่ มาตอนจะคล้องไห้แล่นไปสี่คูณร้อย แล่นไป แล่นหนีเบิดเลย ไม่ได้ถ่ายแล้ว มันแล่นเฮ็ดหยังตัวนี้ โอ้ บ่อยากเบิ่งตัวเอง เอ้า อายคน อายเฮ็ดหยัง คนเยอะแยะ แล่นอ้อม หลบหน้าหลบหลังอยู่พี่น้องเอ้ย ไปไสเขาก็เบิ่งเจ้าของ รายการซุปเปอร์เทนนะครับ น้องธิดาลาวออกรายการวันนี้นะครับ กับพี่แอนอรดีนะครับ อ้อมหมดเลยอ่ะแถวนี้นะ เป็นอะไร อายคน อายทำไม เดี๋ยว อายเรื่องอะไรอ่ะ ตอบพี่ปะสิ โอ๊ย มันคันไข้เด้ เอ้ย อายเรื่องอะไรเนี่ย ลองพูดให้ฟังสิ ได้ดูอะไร ได้ดูอะไร ไปกี้ดูอะไร ดูพี่แอน ดูตัวเองเหรอ ใช่ ที่ออกอันนั้นไหน ซุปเปอร์เทนอันไหน เอ้ย โอ้ย ไปก่อน เพิ่นน่ะ เพิ่นเขิน เพิ่นเขินตัวเองแฮง บ่กล้าบ่เลย เออ เพิ่นเขินตัวเองแฮงทุกคน เมื่อกี้นี่ก็คือรายการซุปเปอร์เทนก็ถือว่าออกไปนะคะ นี่ ของน้องธิดานะคะ นี่ เพิ่นน่ะ เพิ่นเขินแฮง เพิ่นวิ่งแล่นไล่มา ออกไปออกมาอยู่ โอ้ย เขินตัวเองแฮงได้ออกรายการทีวีนะ โอ้ย เพิ่นน่ะ เอาเนี่ยทุกคน ความเดียงสาของน้องธิดานะคะ เออ เพิ่นได้เจออันพี่แอนอรดีนะ โอ้ย เพิ่นแฮงเขินวันนี้ เพิ่นน่ะ อันพ่อกับแม่เนี่ยเบิ่งคนละเครื่อง ตัวเองเลย โอ้ย บ่ฟังหยังเลย แล่นอย่างเดียวเพราะว่าเขินแฮง เขินแฮง แล่นไปแล่นมาอยู่เนาะ กันนะ กันนะ กำลังฮ้องเพลงเลย เอ้า นี่นะคะ ก็มารับชมกันหลายๆ นะคะ นี่แหละ รายการซูเปอร์เท็นของน้องธิดาก็ถือว่าออกไปวันนี้เลยเนาะ นี่ เพิ่นเขินตัวเองแฮงทุกคน โอ้ย เอาอีกแล้ว เอาอีกแล้ว เอา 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 เป็นจั่งใด ทุกคนเห็นกันแล้วหรือบ่ ทางรายการนี่นะ บ่ได้ไปออกรายการปกติใด เขาเจ้ามีการมาถ่ายทำ เขาเจ้ามีการมาเก็บประวัติตั้งแต่น้องธิดาลาวก้าวเข้ามาสู่ประเทศไทย อยู่จั่งใด กินจั่งใด มีการหัดแอบฝึกหัดเกี่ยวกับหมอลอกหมอลำคือแนวใด ตื่นเช้าเฮ็ดหยัง หลังจากตื่นนอนแล้วล้างหน้าล้างตาแล้วไปเฮ็ดหยัง มันเป็นทอด ทอด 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 ทอดไป ท่านผู้ชม เอฟซี แฟนคลับ มันเป็นประวัติย่อๆ เกี่ยวกับน้องธิดาลาว และที่น้องธิดาลาวบ่กล้าเบิ่งคลิปของตนเอง บ่กล้าเบิ่งรายการที่ตนเองไปออก เพิ่นเขินอายตอนที่เพิ่นฮ้องไห้นั่นบ่ ตอนที่เพิ่นฮ้องเพิ่นไห้ ตอนที่เพิ่นฮ้องขึ้น อุทานขึ้น ทักตอนพี่แอนอรดีมา ท่านผู้ชม เอฟซี แฟนคลับ มันก็เรื่องปกตินั่นแหละ คือซุมเฮาก็รู้สึกอาย แต่ว่าตอนเฮาไปยืนอยู่ในรายการ เฮาบ่รู้สึกอายเด้ นั่นคือตัวตนของเฮาแท้ๆ คือเฮาแสดงตัวตนของเฮาแท้ๆ ออกมา แต่หลังจากเฮาออกมาอยู่นอกจอแล้วเฮาแนมเบิ่ง มันก็รู้สึกเขินอายตามปกติ แต่ถามว่าน้องดีใจบ่ น้องมีความดีอกดีใจที่สุด ดีใจหลายกว่าได้ออกข่าวทางทีวีด้วยซ้ำไป ตอนเพลงมันจากใจคนลาวนะ ดีใจกว่าตัวนั้นซ้ำ เพราะอันนี้เป็นรายการที่เขาเจ้ามีการซักการถาม และมีการให้รางวัลเนาะ เฮาก็จะได้เห็นโล่เห็นเหรียญเนาะ มีการสลักเขียนชื่อน้องธิดาลาวใส่ อันนี้น่าจะเป็นเหรียญรางวัลเหรียญแรกในชีวิตของน้องก็เป็นไปได้ และข้อยคิดว่าถ้ากระแสยังเป็นแบบนี้อยู่เนาะ รางวัลในชีวิตคงจะหลั่งไหลมาเทมาในอนาคต อย่างบ่หยุดบ่หย่อนเนาะ หลายคนอาจจะฟังเสียงเจบ่าวลาวแตกต่างไป คือหวัดลงคอแล้วก็หวัดขึ้นดัง 100 เปอร์เซ็นต์แล้ว มื้อวานนี้ยังบ่หนักปานนี้ แต่บ่ฮู้ว่ามื้อนี้จะเฮ็ดคลิปได้จักคลิป ท่านผู้ชม ก็ต้องมารอลุ้นกัน พากันกดไลค์กดแชร์เพื่อเป็นกำลังใจให้เจบ่าวลาวก็แล้วกันเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นก็สามารถส่งข่าวมาหาเจบ่าวลาวได้ หรืออยากฝากกำลังแฮงใจหาน้องธิดาลาวก็ส่งข่าวผ่านมาช่องเจบ่าวลาวได้ จะไปอ่านจะไปตอบ ส่ำที่เจบ่าวลาวตอบแล้วก็อ่านได้ เพราะว่ามื้อนี้อาการมันหนักอีหลี เอ้า สำหรับคลิปนี้บ่เว้ายาว พ้อกันตอนเช้าๆ เอาเรื่องราวข้อมูลข่าวสารมาฝากมาต้อนแฟนๆ น้องธิดาลาวเพียงแต่ส่ำนี้เนาะ สบายดี